వ్యూవర్స్ అందరికీ నమస్కారం. నేను డాక్టర్ అక్షత, కన్సల్టెంట్ ప్రాణ హోలిస్టిక్ క్లినిక్ హైదరాబాద్. సో, ఇవాళ మన టాపిక్ ఏంటి అనంటే, ఇప్పుడు చలికాలం కాబట్టి, చలికాలంలో చాలామంది వయసుతో సంబంధం లేకుండా ఇబ్బంది పడుతున్న ప్రాబ్లమ్ ఏంటి అనంటే, ఆస్తమా, ఇంకా శ్వాసకోశ సంబంధిత సమస్యలు. దగ్గు, ఛాతీ టైట్‌నెస్ అయిపోవడము, బల్గురం రావడం ఇట్లాంటివన్నీ అన్నమాట. అయితే దీని గురించి చాలామంది హెల్త్ ఎక్స్‌పర్ట్స్ చాలా రకాలుగా మాట్లాడున్నారు ఆల్రెడీ. ఏ ఫుడ్ తినాలి? ఎట్లా ఉండాలి? దానికి సంబంధించిన ఎక్సర్‌సైజెస్ ఏంటి? ట్రీట్‌మెంట్ ఏంటి? బట్ ఇవాళ మన స్పెషాలిటీ ఏంటి అంటే మీరు ఇంట్లో ఇన్‌స్టాంట్‌గా ఆ టైట్ అయిపోయిన ఊపిరితిత్తులన్నీ ఫ్రీ అవ్వడానికి ఏం చేయొచ్చు అనేది ఇవాళ మనం తెలుసుకుందాం. సో, బిఫోర్ థట్ అసలు ఎందుకొస్తాయి ఈ ప్రాబ్లమ్స్? యాక్చువల్లీ దాని వెనకాల మన లంగ్స్‌లో అసలేమవుతుంది? మన ఊపిరితిత్తులో ఏం జరుగుతుంది అనేది మనం ఫస్ట్ తెలుసుకుందాం. సో, ఆస్తమా మోస్ట్ కామన్. ఆస్తమా అంటే ఏంటి అనంటే దానికి సంబంధించిన సింప్టమ్స్ ఎలా ఉంటాయి అనంటే ఛాతీలో టైట్ అయిపోవడం. ఎందుకంటే గాలి వెళ్ళట్లేదు గదా! శ్వాస అనేది లోపలికి దిగట్లేదు. సో, ఇక్కడంతా టైట్‌నెస్ లాగా రావడం. టైట్‌నెస్ తర్వాత ఏంటంటే ఊపిరి సరిగ్గా ఆరలేకపోవడం. బ్రెత్‌లెస్‌నెస్ అంటాం. షార్ట్‌నెస్ ఆఫ్ బ్రెత్. అంటే ఆయాసం రావడము, మొత్తం గాలి లోపలికి తీసుకోలేకపోవడము. ఇంకోటేంటి అంటే పిల్లి కూతలు లాంటి సప్పుళ్ళొస్తాయన్నమాట. మనం గాలి తీసుకోవాలన్నా, మనం పడుకున్నా ఏంటంటే పిల్లి కూతలు లాంటి వీజింగ్ సౌండ్ అంటాం. అది వస్తదనమాట. సో, అసలు ఇవెందుకొస్తాయి? దీని వెనకాల ఏంటి అనంటే, ఇప్పుడు ఫర్ సపోజ్ ఇది మన ఊపిరితిత్తి అనుకోండి. మన లంగ్స్ అనమాట ఇవి. సో, ఇది మన విండ్ పైప్. అంటే ఇక్కడ ఇది ఉంది గదా! ట్రేకియా. ఇది విండ్ పైప్ అనమాట. సో, ఇక్కడి నుంచి వచ్చేదేంటి అంటే దీన్ని బ్రాంకై అంటాం. ఓకే. ఈ బ్రాంకై లోపలికి ఎంటర్ అయిన తర్వాత చాలా బ్రాంచెస్ అవుతాయన్నమాట. దీన్ని బ్రాంకియోల్స్ అంటాం. ఓకే. చిన్న బ్రాంకియోల్స్ అన్నమాట ఇవన్నీ. దీనికి ఇక్కడ ఆల్వియోలై అని ఉంటాయన్నమాట. చిన్న పౌచెస్ అన్నమాట. ఇక్కడంతా ఆల్వియోలై. చిన్న పౌచెస్. ఇక్కడ చాలా ఉంటాయి ఇట్లాంటివి కొన్ని వేలల్లో. సో, ఇది మన ఎండ్ పైప్ ట్రేకియా, బ్రాంకై ఇవి బ్రాంకియోల్స్ బ్రాంచింగ్స్ ఎండ్ వచ్చేసి ఆల్వియోలై. సో, ఇక్కడనే మన ఆక్సిజన్ ట్రాన్స్‌పోర్ట్ అంతా జరుగుతది. సో, ఇక్కడి నుంచే ఆక్సిజన్ అనేది లోపలికెళ్ళడం, మనం ఆల్రెడీ పీల్చుకొని వదిలేసిన కార్బన్ డయాక్సైడ్ బయటికి రావడం, ఈ ట్రాన్స్‌పోర్ట్ అంతా ఈ ఆల్వియోలై ఇప్పుడు సపోజ్ ఇది పెద్దగనుకుందాం. ఈ చిన్నదాన్నే ఈ చిన్న ఆల్వియోలై నేను పెద్దగా డ్రా చేశా ఇక్కడ. సో, ఇది దీని మీద అల్వియోలార్ సర్ఫేస్ ఉంటదనమాట. దీని పైన లేయర్ లాగా. ఇదే ట్రాన్స్‌పోర్ట్ మెంబ్రేన్ లాగా యాక్ట్ చేస్తది. ఆక్సిజన్ లోపలికెళ్తది. కార్బన్ డయాక్సైడ్ బయటికొస్తది. సో, ఇది మన లంగ్స్, మన ఊపిరితిత్తులు, ఇది మన విండ్ పైపు. ఇది మెకానిజం అనమాట. ఇట్లా గాలి ఆక్సిజన్ అనేది లోపలికెళ్ళడం, కార్బన్ డయాక్సైడ్ అనేది బయటికి రావడం జరుగుతుంది. ఇది నార్మల్ మెకానిజం. సో, ఇప్పుడు మనం ఆస్తమాలో ఏమవుతది అనంటే, ఈ ఎయిర్‌వేస్ ఉన్నాయి గదా! వీటినంతా ఎయిర్‌వేస్ అంటాం. సో, ఈ ఎయిర్‌వేస్ ఏంటి? ఇట్లా ఉంటది. ఇదంతా మజిల్. కానీ కట్ సెక్షన్ అంటాం దీన్ని. ఈ బ్రాంకియోల్స్ కట్ సెక్షన్. ఇది ఏమవుతదంటే ఇదంతా మజిల్ గదా! ఈ మజిల్ అనేది టైట్‌గా ఇట్లా బిగుసుకుపోతది. యూజువల్లీ ఇట్లా మంచిగా ఓపెన్ ఉండాలన్నమాట. ఎయిర్‌వేస్ అనేవి. మంచి దాంట్లోంచి అప్పుడు ఆక్సిజన్ అనేది ప్రాపర్‌గా సర్క్యులేషన్ అనేది జరుగుతుంది. ఇప్పుడు ఈ ఆస్తమా కండిషన్స్‌లో ఏమవుతదంటే ఇది నారో అయిపోతది. అంటే లోపల ఉండాల్సిన స్పేస్ తగ్గిపోతది. ఈ చుట్టూ ఉన్న మజిల్స్ ఏదైతే ఉన్నాయి గదా! ఇవి టైట్ అయిపోతాయి. కాంట్రాక్ట్ అయిపోతాయి. ఇక్కడ ఈ ఓపెనింగ్ ఉంది గదా! బ్రాంకియోల్స్ ఈ ఓపెనింగ్ దగ్గర ఏంటి అంటే ఇన్‌ఫ్లమేషన్ లాగా అవుతది. అంటే ఇదంతా వాపులాగా అయిపోతది. ఇది గూడా నారో అయిపోతుంది. సో, అప్పుడేమవుతదంటే వెళ్ళాల్సిన రేషియోలో ఆక్సిజన్ ఎళ్ళకపోవడము. ఇదంతా ఆక్సిజన్ ఇప్పుడు సర్క్యులేట్ అవ్వట్లేదు. బికాజ్ నారో అయిపోయింది గాబట్టి. అందుకే మనకి టైట్‌నెస్ ఒస్తది. అందుకే గాలి లోపలికెళ్ళిపోనట్టు, ఇక్కడేదో టైట్‌గా పట్టుకున్నట్టు, ఏదో లోపల ఇరికిపోయినట్టు అట్లాంటి ఫీలింగ్స్ ఎందుకొస్తాయంటే, ఈ టైట్‌నెస్ ఇంకా ఈ కాంట్రాక్షన్ వల్లనే ఒస్తాయి. సో, దీనికి ఇప్పుడు ఆస్తమా వచ్చింది. డయాగ్నోజ్ అయిపోయింది. మీకు ఆస్తమా అని డాక్టర్ మీకు కన్ఫర్మ్ జేసేసారు. నెక్స్ట్ ఏం జేస్తారు? ఆహ్, బ్రాంకోడైలేటర్స్ టాబ్లెట్స్ తీసుకుంటారు. లేదంటే ఇన్‌హేలర్స్ తీసుకుంటారు. డైలీ వన్స్, కొందరు 3 టైమ్స్, కొందరైతే ఆల్‌మోస్ట్ సంవత్సరం తరబడి ఎవ్రీడే 3 సార్లు ఇన్‌హేలర్ తీసుకుంటారు. లేకపోతే వాళ్ళకి బ్రీతింగ్ అనేది ప్రాబ్లమ్ అవుతది. సో, ఇట్లాంటి వాళ్ళకి ఒక బ్యూటిఫుల్ హోమ్ రెమెడీ ఏంటి అనంటే, మీరు ఇంట్లో ఎవ్రీడే నైట్ ఎస్పెషల్లీ ఇట్లాంటి చలికాలంలో టెంపరేచర్స్ డిప్ అవుతున్నాయి అన్నప్పుడు, మీరేదైనా కూల్ ప్లేసెస్‌కెళ్ళినప్పుడు, ఇంకా కాఫ్ మీ కంట్రోల్‌లో అవ్వట్లేదు అన్నప్పుడు, బాగా తెమడ వచ్చినప్పుడు, ఈ శ్వాస ఆడట్లేదు అనిపించినప్పుడు మీరేం చేయాలి అనంటే, ఒక 3 ఇంగ్రీడియెంట్స్ అంతే. అవేంటి అనంటే, ఫస్ట్ వచ్చి క్లవ్స్, లవంగం.
ఇది ఏంటి అనంటే ఆహ్, ఫస్ట్ క్లౌస్ లవంగం ఒకటి, నెక్స్ట్ వచ్చి అజ్వైన్. ఓకేనా? దీన్నే ఓమా అని గూడా అంటాము. అండ్ ఇంకొకటి ఏంటి అనంటే కర్పూరం. ఓకేనా? క్యాంఫర్. ఈ 3 ఇంగ్రీడియెంట్స్ ఎంత బ్యూటిఫుల్ ఇంగ్రీడియెంట్స్ అంటే ఇప్పుడు నేను చెప్పేది ఇది నా ఓన్ థీసిస్ కాదు. వేల కొద్దీ రిసర్చ్ జరిగింది దీని మీద ఆల్రెడీ. అవి ప్రూవ్డ్. వాటి ఏదైతే ఎఫెక్ట్ ఉందో అవి ప్రూవెన్ ఎఫెక్ట్స్ అన్నమాట. సో, ఈ మూడిటికి ఏంటి అనంటే బ్రాంకో డైలేటర్ కెపాసిటీ ఉంటది. ఇప్పుడు ఇందాక అనుకున్నాం గదా! ఇది బ్రాంకో కన్‌స్ట్రిక్షన్ ఈ మజిల్ ఉంది కదా! ఈ మజిల్ ఇందాక టైట్ అవుతది అనుకున్నాం గదా! ఆస్తమాలో. దీన్ని కన్‌స్ట్రిక్షన్ అంటాం గదా! ఈ మూడిటికి డైలటేషన్ ఎఫెక్ట్ ఉంది. అంటే ఆల్రెడీ నారో అయిపోయిన దాన్ని ఇది ఇంకా బ్రాడ్ చేస్తదనమాట. సో, ఈజీగా లోపలికి ఆక్సిజన్ అనేది ఫ్లో ఉంటదనమాట. సో, ఇంకోటేంటంటే యాంటీ స్పాస్మోడిక్. అంటే స్పాజమ్ అంటే ఏంటి? టైట్‌గా అయిపోవడం. దాన్ని రిలీవ్ చేస్తది. ఆల్రెడీ స్పాజమ్‌లో ఉన్నదాన్ని ఈ మూడిటికి యాంటీ స్పాస్మోడిక్ ఎఫెక్ట్ వల్ల ఈ స్పాజమ్ రిలీజ్ అయిపోయి మళ్ళీ నార్మల్‌గా ఎయిర్‌వే అనేది జరగడం జరుగుతుంది. ఈ ఈ అప్పుడు సో, ఎట్లా యాక్ట్ చే దీన్ని ఎట్లా వాడుకోవచ్చు మనం? ఇప్పుడు ఇంగ్రీడియెంట్స్ తెలిసింది. ఎందుకొస్తుందో తెలిసింది. సింప్టమ్స్ అర్థమైంది. సో, దీన్ని మీరు ఇంట్లో ఎట్లా వాడుకోవచ్చు అనంటే ఫస్ట్ ఒక పాన్ తీసేసుకొని ఒక మనిషికి ఒకసారి అనుకుంటే ఒక 10 క్లౌస్ అట్లా తీసుకోండి. ఇది 10 అండ్ అజ్వైన్, ఓమా వచ్చేసి ఒక 3 టేబుల్ స్పూన్స్ 3 టీ స్పూన్స్ తీసుకోండి. అండ్ క్యాంఫర్ వచ్చి ఒక 3-4 క్యాంఫర్స్ 3-4 చిన్న కర్పూరం తీసుకోండి. సో, ఫస్ట్ ఒక స్టవ్ మీద ఈ క్లవ్స్ ఒక 10 తీసుకున్నారు గదా! దాన్ని స్లైట్‌గా ఒక 1 మినిట్ దాన్ని ఓవర్ రోస్ట్ చేయకండి. జస్ట్ దాని లోపల మాయిశ్చర్ పోవడానికి జస్ట్ ఒక స్లైట్‌గా రోస్ట్ చేసుకోండి. జస్ట్ ఒక 1 మినిట్ లెస్ థాన్ ఎ మినిట్. దాని తర్వాత ఓమా యాడ్ చేసుకోండి. 3 స్పూన్స్ ఓమా ఏసుకొని దాన్ని గూడా ఒక 30 సెకండ్స్ జస్ట్ అట్లా ఫ్రై చేసుకోండి. దాని తర్వాత అది తీసేసి ఒక క్లాత్‌లోకి తీసుకోండి. అండ్ దాంట్లో మనం ఇందాక అనుకున్నట్టు 3-4 చిన్న కర్పూరం వేయండి. అన్నీ ఒక కాటన్ అయితేనే బెటర్. కాటన్ నుంచి దాంట్లో ఉన్న ఎఫెక్ట్ మన స్కిన్ అబ్జార్బ్ చేసుకుంటది. సో, పోట్లీ సేక్ చేసాం. సో, రెడీ అయిపోయింది. దీన్ని మనం ఆస్తమా ఉన్న వాళ్ళకి ఉపయోగిస్తాం. సో, ఎన్ని సార్లు చేయాలి? ఎలా వాడాలి అనంటే ఇదంతా డ్రై ఉండాలి. వాటర్ ఉన్న దాని మీద, ఆయిల్ ఉన్న దాని మీద అట్లా యూజ్ చేయకండి. డ్రై స్కిన్ మీద ప్రాపర్‌గా ఆ పెనం వేడి ఉంటది కదా! సిమ్‌లో పెట్టేసుకొని పెనము దాని మీద ఈ పోట్లీ పెట్టాలి. ఓకేనా? ఈ పోట్లీ దాని మీద పెట్టి ఆ హీట్ ఏదైతే ఉంటది గదా! దీనికి మన స్కిన్ టెంపరేచర్ తీసుకోగలిగినంత టెంపరేచర్ ఓవర్ హీట్ జేయకండి, తక్కువ హీట్ పెట్టకండి. మన స్కిన్ భరించగలిగినంత టెంపరేచర్‌లో తీసుకొని ప్రాపర్‌గా మన ఊపిరితిత్తులు ఉన్న ఏరియాస్‌లో మొత్తం కవర్ చేసుకుంటూ ఈ హీట్ ఇప్పుడు ఇది పెనం కదా! దీని మీద ఇట్లా హీట్ తీసుకున్నారు. తీసుకొని మన చెస్ట్ ఊపిరితిత్తుల ఏరియాల మీద మొత్తం ప్రతి ఇంచు కవర్ చేస్తూ మొత్తం అప్లై జేయాలి. సేమ్ ఇట్లానే బ్యాక్ కూడా చేసుకోవాలి. ఇది మార్నింగ్ మీరు లేచిన తర్వాత ఒకసారి, పడుకునే ముందు ఒకసారి చేసుకుంటే మంచి రిజల్ట్స్ ఒస్తాయి. ఆహ్, ప్రాబ్లమ్ సివియర్ ఉన్నవాళ్ళు డైలీ గూడా జేసుకోవచ్చు. మైల్డ్ ఉన్నవాళ్ళు టెంపరేచర్ కొంచెం డ్రాప్ అయింది, చలి ఉంది, ఇంకా సింప్టమ్స్ ఒస్తాయి అన్నప్పుడు మీకు తెలుస్తుంటది. ఇంకా నెక్స్ట్ నాకు అటాక్ ఒస్తుందేమో అని. అప్పుడు వెంటనే ఇది చేసుకోవచ్చు. మీరు వాడుకునే మెడిసిన్స్‌తో పాటుగా ఇది చేసుకోవచ్చు. ఆహ్, సో, ఓవర్ ఎ పీరియడ్ ఆఫ్ టైమ్ ఏంటి అంటే మీకు మెడిసిన్ నుంచి కొంచెం కొంచెం మెల్లిగా మీరు డిటాచ్ అవుతారు. ఇది ఆయుర్వేదంలో ప్రూవెన్ సైన్స్. సో, అట్లా అన్నమాట. ఒకవేళ బాగా సిట్యుయేషన్ ఔట్ ఆఫ్ కంట్రోల్ అవుతుంది. సింప్టమ్స్ ఎక్కువ అనిపిస్తున్నాయంటే డెఫినిట్‌గా మీరు డాక్టర్‌ని కన్సల్ట్ అవ్వండి. థాంక్ యూ సో మచ్ ఫర్ వాచింగ్.